포도두알을 전자레인지에 돌렸더니 갑자기 스파크가 튀기 시작합니다. 단순 호기심으로 발견한 이 현상은 과학자들도 한동안 설명하지 못한 미스터리였지만 최근 연구로 그 원인이 밝혀졌습니다. 전자레인지에서 나오는 마이크로파의 파장은 약 12cm. 하지만 대부분이 물로 이뤄진 포도 안에선 파장이 1.2cm로 줄어드는데 포도알의 지름이 딱 그 정도이기 때문에 포도 내부에서 마이크로파가 갇혀버리는 구조가 만들어진 거죠. 여기서 포도 두 알을 겹치면 갇혀버린 마이크로파가 포도 사이로 집중되면서 강력한 열을 발생시키고 전자와 공기가 충돌하며 스파크가 생기게 되는 원리였던 겁니다. 과학적으로 설명할 수 없던 현상의 수수께끼가 풀리게 되면서 앞으로 새로운 분야의 연구가 가능해졌다고 하네요.